오늘 배운 말 같이 다시 볼까요? 첫 번째, 하고 나서, 다 끝내고 다음 일. 숙제를 하고 나서 게임을 했어요. 두 번째, 하다가, 하던 중에 바뀌어요. 영화를 보다가 잠들었어요. 세 번째, 하자마자, 사이에 시간이 없어요. 도착하자마자 씻었어요. 네 번째, 하는 동안, 내내 같이, 기다리는 동안 책을 읽었어요. 다섯 번째, 하기 전에, 순서가 반대, 자기 전에 책을 읽어요.